చాలా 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 ఇంపార్టెంట్ మా ఫ్యామిలీ లేకపోతే అసలు అంటే ఐ డోంట్ నో విత్ కిడ్స్ అండ్ ఆల్ ఆఫ్టర్ మ్యారేజ్ అండ్ విత్ సో మెనీ రెస్పాన్సిబిలిటీస్ అండ్ ఆల్ చాలా చాలా కష్టం అండి. అంటే ఏదన్నా పని చేయాలంటే మీకు తెలుసుంటుంది, నాట్ జస్ట్ దిస్ ప్రొఫెషన్, ఎనీ ప్రొఫెషన్. ఒకళ్ళు బయటికి వెళ్ళి వర్క్ చేయాలి అని అంటే చాలా సపోర్ట్ కావాలి. అండ్ దట్ టు ఫ్యామిలీ కానివ్వండి, ఇలాంటి మంచి టీం కావాలి డెఫినెట్లీ. సో మీరు ఏ ఆఫీసులకి వెళ్ళినా, సాఫ్ట్వేర్ చేసినా, ఐటీ జాబ్స్ చేసినా, లేకపోతే గవర్నమెంట్ జాబ్స్ చేసినా, ఫ్యామిలీ ఎంత ఇంపార్టెంటో టీం కూడా అంతే ఇంపార్టెంట్ కదా. ఎందుకంటే మనకి పీస్ఫుల్ అట్మాస్ఫియర్ లేకపోతే మనం అక్కడ జాబ్ చేయలేం కదా. సో దట్ ఈస్ హౌ ఇట్ వర్క్స్ అనమాట. మై ఛానల్ ఈజ్ వర్కింగ్. సో లెట్ మీ ఇన్వైట్ నిఖిల్ యాజ్ వెల్ అండ్ కిడ్స్, పిల్లలు